เกิดร่วมต๊องแม่เดียวมา มีวัยยาขึ้นใหญ่ ผู้ปี้ได้เถิง 20 ป๋าย จายผิวขาวน้องหล้า อายุกว่า 10 ป๋าย เขาตังหลายมวลหมู่ ใค่ไปสู่แดนไก๋ ต่างเวียงใจ๋เขตห้อง เปื้อหาจ้องขายครัว จึงย่อมือใส่หัวไหว้ป้อแม่ว่า ข้าแด่แม่พิตนา จุมพาต๋าละห้าปี้น้อง ใค่ไปสู่ห้องแดนไก๋ เอาเข้าของไปจอมกว่า เปื้อจามก๊าลองตาง ป้อแม่วางปันป่อย หื้อลูกน้อยไปดีเด็ดเต๊อะ ในกาละนั้นอันว่าป้อแม่ตังกู้ฟังกำฟู่ปุตตา ตังดอยผาลูกใหญ่ตกมาใส่เต็งตั๋ว ย้อนว่ากั๋วลูกตังห้า ปัดพรากหน้าหนีไก๋ จึงจักไขกล่าวถ้อย โดยกำจื้นจ้อยวอนใยว่า ดูราสายใจ๋เหย ลูกเต้า อย่ากึ๊ดเล่าจักไปเตียวตางไก๋ ดันเถื่อนสัตว์ร้ายเลื่อนมีหลาย คือเหลือเสือลายและจ๊างป่า ตังผียักษ์ล่าไพศาล แม้นเถิงเมืองคนต่างดาว โจ๋รอาจฮาวมักเตเจง หาตี้ปึ้งปิงบ่ได้ ในเมืองใหญ่แดนไก๋ เข้าของได้หลายหลาก มีอยู่มากเหลือรา เงินคำขาจ๊างม้า ตังหมู่ข้าหญิงจาย ตังงัวควายใหญ่น้อย นับอ่านร้อยเถิงปัน มีจุอันจุเผ่า ขอลูกเต้าอยู่เรือนรา อย่ากิตนาใฝ่อ้าง ไปแอ่วต้าตางแดนไก๋เด็ดเต๊อะ กันได้ยินป้อแม่กล่าว ห้าลูกบ่าวจึงไขจ๋าว่า ข้าแด่ปิตามารดาป้อแม่ เข้าของแผ่หนานำ คือเงินคำจ๊างม้า ตังหมู่ข้าหญิงจาย ตังงัวควายหลายแหล่ หากเป๋นของป้อแม่ตังมวล บ่สมเปิงควรลูกเต้า จักหื้อของเก่าเสียสูญ แม้นจักเอากระตำบุญผายแผ่ ก็เป๋นของป้อของแม่สององค์ ลูกประสงค์ใค่ได้ของขินไว้กับตั๋วกับต๋น ของป้อแม่เหนือหัว เป๋นเจ้าปัญญา ลูกเต้าก็บ่ดี กำยังมีใครเล่าว่าคนอยู่ตี้เก่าเมืองต๋น แม้นเป๋นคนฉลาดองอาจด้วยผญาปัญญา บ่เต้าคนหาเหง้าใบ้เตียวตางไทยหลายเมือง ขอบุญเรืองป้อแม่ จงกึ๊ดแผ่หลายแสงแด่เต๊อะ ว่าอั้น ตี้นั้นป้อแม่ตังสองฟังกำป๋องลูกเต้ากึ๊ดใจ๋เล่าไปมา จึงมีวาจ๋าป๋งป่อยหื้อลูกน้อยไปดีก็มีอั้นแลนา กันได้ยินป้อแม่ไขกล่าว ห้าลูกบ่าวเจยบาน ยอมือสานน้อมไหว้ รีบจัดใจ๊คาดครัว จัดตังงัวใส่ต่าง ของจุอย่างหามา คือวัตถาแผ่นผ้า อันมีก้าควรแปง ตังคำแดงเงินไต้ ตังคนใจ๊ตวยตาง กันจัดดางแต่งแล้ว เถิงเมื่อแก้วยามดี ลูกเศรษฐีห้าปี้น้อง ก็ยกจากห้องเวียงใจ๋ งัวต่างไปเป๋นถ้อย ผางร้างร้อย งัวนำลูกจ๊าง กำแสฟาดไปละลุดละลาดเต๋มตาง เสียงผางลางมีก้องดังทั่วต๊องแดนดง กันต๋าวันลงยังจอด หื้อหิวหอดหมายหาย เ เถิงยามหงายแจ้งสว่าง ไล่งัวต่างเตียวไป เถิงบ้านใดยังจอด เอาของตอดวางขาย แล้วผานผายเตียวกว่า เอาตางหน้าเป๋นไป เข้าของไพร่เป๋นหว่าง ปะบ้านกว้างเป๋นครั้งเป๋นคราว หยอกล้างสาวเป๋นเตื้อ บ่รั้งเรื้อเนาวนาน กั๋นข้าวสารเสี้ยงใต้ ซื้อมาใส่เตียวไป ของอันใดหมดขาด เงินเฟื่องบาทยังมี หันของดีซื้อใส่ บ่สุขไม่เคืองกา นับวันมาหลายหลาก ยกออกจากหอเรือนได้ 2 เดือนครบไขว่ จึงไปเถิงเมืองใหญ่มิถิรา ฝูงคนมาลุ่มผ่อ แลกซื้อต่อสนสาร เครื่องครัวคานหลายหลาก จาวเมืองหากเปิงใจ๋ มีของใดขายเกลี้ยงหมดขาดเสี้ยง จุอันอันก็มีแลนา ตามาตัง ภะกะเสนตุ สัตถา อาหา สัตถา สัพพัญญู พระพุทธเจ้า จักไขเล่าบาลีบทหลังมีไปแจ้ง พระจึงแสดงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย นิยายนี้จักกล่าวเถิงลูกบ่าวเศรษฐีห้าคน มีน้อยใหญ่ ไล่งัวไต่เตียวไป เถิงเมืองไก๋ต่างดาว โค้งเขตเต้ามิถิลา ฝูงปะจาตั๋วนา หันป้อก๊ามาขาย งัวต่างหลายละโลดละลาดละดา ปอเต๋มกาดลานหลวง คนปันปวงหุมใฝ่ มาแวดใก้จะถาม หันครัวงามเครื่องใจ๊ ลวดซื้อไว้บ่เหลือหลอ ต่างงัวปอหางวาง ขายขางข้างตาง จุอันอันก็มีอันแลนา เต ภัณฑา เนวิ กีณิตวา ปัญจาคะมิงสุ อันว่าลูกเศรษฐีตังห้า กั๋นขายของก๊าบัวระมวล เขาก็จวนกั๋นตังห้า แอ่วเล่นล่าต๋ามใจ๋ หันของใดขายง่ายในเขตค่ายเมืองต๋น เขาซื้อขนมาไว้หื้อลูกน้องใส่ดังดา หลายวันมาอันใด ป้อก๊าใหญ่งัวหลาย ก็ผันผายยกหมู่ปอกหน้าสู่เมืองอ่อน งัวนำจรตังหน้า งัวต่างกว่าจ้วยหลัง ผาละลังตังมีกอง จุมลูกน้องไล่ตี๋งัว ปูนม่วนหนัวลำยิ่ง งัววิดวิ่งเป๋นสาย ดูหลวงหลายจะจืดจะจืด ฝุ่นปอมืดตาดตอน เข้าไพรสนป่าไม้ ข้ามดอนใหญ่ดงนา ฝูงโคนางัวต่าง เลี้ยงออกข้างกิ๋นเกี้ยง ลูกน้องเรียงแล่นไล่ ค้อนแส้ใส่ก๋างหลัง ล้างต๋นสุบหมวกตังหน้า แล่นตวยกว่ากุยงุยงุบงุบ พ่องมีสุบหมวกต้อม นบน้อมอ้อมหมู่ก๋างหัว เอิ้นไล่งัวสะซ้าว นันตั๋วดาวดงนา พ่องยกขาเฟ็ดม่ำ สักยันต์ขามฟันแตง พ่องสักหางแดงกงก๋าน พ่องย่างฮานคุยคาย พ่องสะปายนาดดาบ อ้าปากแงบแงบปูยา บ่ลาสาถือมีดอุ้ม สองมือกุมเหนือเอว พ่องถือเหลียวนำหน้า ออกปากต๋าฟันแตง ยามต๋าวันแดงมารอด ก็ยังจอดแป๋งปาง ปงตางก๋างขังไว้ ลูกน้อยไล่งัวไป กิ๋นต๋ามใจ๋ตี้กาย ค่ำแล้วก็ไล่คืนมา กั๋นสุริยาแจ้งสว่าง ไล่งัวต่างตวยกั๋น เป๋นนิรันดร์จะใจ๊ดังกล่าวไว้หนหลัง อาทิกติวสัง ยังมีวันนึ่งเล่า เมื่อเขาเจ้าตังหลายไล่งัวลายไหมแก้ว ไปเถิงแล้วตี้ดงตัน แสงตะวันปอบ่ส่อง มืดทั่วต๊องไพศาล บดมืดฝนทั่วห้อง ฟ้าลั่นร้องนังนาอานักหนา ยินสังกาลำยิ่ง งัววิดวิ่งกั๋วต๋าย ห้าบ่าวจายปี้น้องจึงเรียกร้องคนก๋าน หื้อวางก๋านป๋งขาด ไล่ขนาบวัวมา พ่องหื้อดาแต่งตัง แป๋งปางยั้งเซาแรง ต๋าวันแดงตกต่ำ ลวดมืดค่ำจ๋นต๋า งัวบ่มาคบหมู่ ยักษ์อายังค้างอยู่เหลือหลาย ส่วนบ่าวจายผู้น้องใจ๋อ่วงข้องเหลือหลาย แม้นงัวหายภาคหน้า ป้อแม่เตี้ยงจักด่านักหนา จึงจวนผาต๋าปี้ไท้ แอ่วเซาะไซ้หางัว โอดความกั๋วหนาวสั่น บุบุญปันข้าวภัย ต่างคนก็ต่างละตี้ ร้องเอิ้นถี่หันก๋าน พ่องก็หันงัวปู้แก้วยับได้แล้ว ส่อคืนมา ปอบ่หันปู้ก๋ายายับได้ หื้อคนใจ๊สอดตวยหลัง เสียงอึงอังตั๋วป่า ดังบ่าพาอาดังพานล่าหากวางก็เมียนแลนา ตะตายโกยักโข ในขณะยามนั้นยังมียักษ์ใหญ่ปาลาอยู่กูหาถ้ำใหญ่ก๋างป่าไม้ดงดาน ได้ยินเสียงคานมีกองแห่งปี้น้องจายราม มันมาต๋ามเสียงดังกล่าว ใจ๋จื้นยาวยินดี ว่าวันนี้มีโจคใหญ่ลาภมาใก้ต๋นกู มันก็หันบุญจูน้องลา เตียวกุ้มกว้าหางัว มันใค่หัวขากขาก ว่าลาภปากกูมาหลาย มันก็ก๋ายเป๋นเป็ดนา ใจ๋ไว้วาดบ่ตันใจ๋ เป๋นก๋ายเป๋นงัวไปก่อนนา หื้อจายลาตวยไป จายสายใจ๋น้องลาบ่ฮู้ ยักษ์เฒ่ามาแถลง กึ๊ดว่าเป๋นปู้ ว่าเป๋นงัวปู้แป๋งเขาตัง จึงฟ้าวฟั่งเปียคอ ยักษ์ผมงอทะลิลอน เจ้ารีบสั้นตวยไป ตกแดนไก๋ลำตี้ ไก๋จากปี้ตังมวลก็มีอันแลนา ติภาระโต ส่วนสี่จายปี้บ่าวร้องเอิ้นป่าวหากั๋น เสียงเนืองนันตั๋วป่า เปื้อเซาะล่าหางัว เสียน้องตั๋วบ่ทองแม้น เอิ้นร้องหลายกำ นึกเจ้าบุญนำน้องลา ปิ๊กปอกหน้าหาปาง เตี้ยงนอนคางขดคู ห่มผ้าอยู่คนเดียว เขาโอ้ก็เหลียวหลังปอก เอากั๋นออกมาปาง บ่หันบุญขวางน้องลา นอนห่มผ้าดังคะนิง อกใจ๋ติ๋งวู่ไหม้ ว่าน้องแก่นไท้ไปเสียตี้ไหน เอิ้นร้องไปตั๋วห้อง เสียงตอบท้องก็บ่หันมี หรือว่ายักษ์ผีตั๋วกาลักน้องลาปาไป หรือสัตว์จัญไรใจ๋หยาบมากั้นกาบปนต๋นจาย หรือเจ้าบุญผายน้องลาหลงเข้าป่าแดนไก๋ สุดวิสัยความมืด ฟ้าร้องอืดอือคาง คนตังปางโศกไหม้ ร้องร่ำไห้จุคนคนก็มีอันแลนา ตามัตถังภะกะเสนตุ สัตถาอาหาสัตถาสัพพัญญู ต๋นเป๋นครูแก่โลก จักขออาโภคบาลีบทหลังมีไปแจ้ง พระจึงแสดงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย อันขงขวายธรรมผาเสริฐ เมื่อกูเกิดเป๋นโจติกุมารกัมมาปาน จักจ่องตกอยู่ห้องดงไพร ยักษ์ต๋าใสปากกว้างบุบุญตันดงหนา เตภะระโต อันว่าปี้จายตังสี่บ่ฮู้ตี้หันหน ตี้อกต๋นร่ำร้อง ตังลูกน้องหมู่คนก๋าน เขาสนสารถามข่าวร้องไห้เศร้าตังปาง ตี๋อกข้างจุผู้ว่าเจ้ากิ๋นกู้อยู่ตังใด เขาโอ้ซ้ำไปเซาะเล่าไขว้ตี้เก่าหลายหนหลายตี้ เสียงสะสนตั๋วป่าพ่องอยู่ท่าตังหลัง เฝ้าแวดระวังงัวต่างโจ๋ร จ๋นปอดแจ้งสว่างขวายมา ซ้ำเซาะหาแถมเล่าก็บ่หันน้องเน่าตี้ตังใด ตางตี้ไก๋และตี้ใก้ตั๋วป่าไม้ดงดอน เขาก็มีความสังหรณ์บ่แล้วว่าแม้นเสือแผ้วเล่นลายกาบกิ๋นจายน้องน้อย เลือดหลั่งย้อยหันลอยแม้นผีต๋ามอยกิ๋นเจ้า ซากหน่อเน่าเตี้ยงจักหันมีแม้นเจ้าหนีผากข้าง รอยเตียวย่างเตี้ยงคงหันเตี้ยงเป๋นกุมภัณฑ์ยักษ์เฒ่าปาเอาเจ้าไปบนข้ามไพศาลป่ากว้าง ไปสู่ต้าตางหิมพานต์บ่อย่าจะแลนา กั๋นเซาะหาเสี้ยงซ้ำสุดใจ๋ ผับดงไพรป่าไม้ ต๋าวันใก้ดาแลง สี่จอมแปงปี้บ่าว ร้อนพระเผาถมนา น้องสายต๋า หายเสียกว่าจอย แสนโศกออยอาลัย แม้นอยู่ไปแถมเล่า จักปะน้องเน่าหรือบ่ร่อนมี ควรดีหนีอย่าจ๊า หื้อป๊นป่าดงตัน เขาก็ปากั๋นเรียกร้อง หื้อลูกน้องนำนา รีบจัดดาแต่งฮาง ติดอางัวต่างเร็วปัน แล้วก็เอากั๋นยกกว่าไปต้าตางตางเดียว ลัดดงเขียวป่าไม้นา บี่ไห้เตียวไป มีใผร้องใผบ่ต้องจะถาม เตียวไปต๋ามกับหมู่ ปอบ่ฮู้ง่ายแลง เถิงต๋าวันแดงตกต่ำ ปอมืดค่ำเย็นวอย ยังบ่ป๊นดอยป่ากว้าง เขาจึงยังสร้างแป๋งปาง จุคนข้างยังจอด กั๋นวันพูกลอดขวายมา เขาก็เอากั๋นได้ดายกย้ายออกจากค่ายเตียวไป ค่ำตี้ไหนนอนตี้หั้น ต่างลัดดันดงตัน ลางเตื้อหันบ้านป่า ลางเตื้อผ่ากลางปง ลางเตื้อลงห้อมห้วย เลียบเหวจวยผาจันทร์ ปี๋นิรันดร์จะใจ๊ นับอันได้จ๋นผ่อ 2 เดือน จึงเถิงเฮือนตี้เก่า อันป้อแม่เจ้าอยู่กองตาง คือเมืองขวางโมรวตินคร ก็มีอันแลนา อันว่าเศรษฐีตังสอง ป้อแม่เล็งหันแต่ตังไก๋ ว่าลูกสายใจ๋ตังห้า ปิ๊กปอกหน้าคืนมา โสมนัสสาบ่น้อย หน้าจื้นจ้อยเจยบาน จมคนก๋านมวลหมู่ ไล่งัวอยู่สะสน ปี้สี่คนมาตังนา ส่วนลูกหล้าก็บ่หันมี สองเศรษฐีกึ๊ดใฝ่ว่าลูกแก่นไท้เตี้ยงเตียวมา เล็งสายต๋าสุดผ่อ ลูกน้อยหน่อก็บ่หันไหน สังกาใจ๋หลายหลาก จึงออกปากจ๋าถามยังจายรามปี้เก๊า ว่าน้องแห่งเจ้าอยู่เสียไหน เป๋นฉันใด ได้ปัดได้พราก หรือก็ยกกว่าจอมมานั่นแลนา เตปุตตา อันว่าลูกตังสี่ร้อนวะวีปานไฟ น้ำต๋าไหลอาบย้อย ไขกล่าวถ้อยต๋ามเม แก่เศรษฐีป้อแม่ดังกล่าวแต่หนหลังก็มีหั้นแลนา ตังสุตวามาตาปิตาโร อันว่าสองเศรษฐีป้อแม่ฟังลูกแผ่กำจ๋าดังดอยผาแตงหนีบ หัวใจ๋ตีบเววน ตี๋อกต๋นจะใจ๊ร้องร่ำไห้ปริเวทนา หมู่ต๋าสีต๋าสาข้าใจ๊ตังน้อยใหญ่ญิงจายมาเวทยายล้อมใก้ ลวดร้องไห้จุคนก่อน เขาเรรนร่ำร้องดังตั๋วฮ้องเรือนขวาง ปันดังนางผู้แม่ ร้องไห้แผ่กำจ๋าว่า ปุตตะกาโน ดูราลูกน้อยน้อย เจ้ากาดก้อยไปเสียไหน ลูกใส่ใจ๋ขิ่นคา ปัดผากหน้าแดนไก๋ หรือยักษ์จังไรใจ๋หยาบ มากั้นก้าไปกิ๋น หรือเจ้าต๋านิลลูกลาหลงป่าเววา ร้องเรียกหาปี้เจ้าตี้ป่าเซาดงดำ บาปสังตำมาไก๋ หื้อลูกแก่นไท้ไก๋กา หรือพาต๋าปี้ตังสี่ ฆ่าน้องตี้ก๋างดง ว่าน้องหลงป่ากว้าง มากล่าวอ้างมุสา กั๋วสายต๋าน้องเน่า ได้เป๋นเจ้าแตนขัว ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังนางเก๊าฮ้านผูกถ้วนสอง ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องนางเก๊าฮ้านผูกถ้วนสอง ตี้ได้เตสนาไป ในทำนองแบบปื๊นเมืองเหนือของเฮาก็จบลงไปเพียงแค่นี้ ปอออกศรัทธาญาติโยมตังหลาย ตี้จบไปนี้ก็ปอจะสรุปใจ๋ความโดยย่อๆ ปอเข้าใจ๋ หลังจากตี้ป้อพญากิจจมณีและนางคันธวตี ได้ลูกนึ่งคน เมื่ออายุได้ 16 ปี๋ก็ได้ส่งไปอยู่ป๋ายดอยนั่นน่ะ ดังตี้เล่าไปเมื่อกี้ ใผจะไปปะลูกตัง อยู่ต้องผ่านเก๊าประตู๋ ทีนี้จะขอเล่าเถิงป้อเศรษฐีแห่งเมืองรวัตินคร ป้อเศรษฐีคนนี้จื้อว่าธรรมสิริ มีภรรยาจื้อว่าสิริประภา คล้ายๆ กั๋น ธรรมสิริกับสิริประภา ครอบครัวนี้เป๋นคนมีศีลมีธรรม มีเต๊อะ เป๋นคนมั่งมี เปิ้นฮ้องว่าเศรษฐี มีอาชีพก๊าขายต่างบ้านต่างเมืองต่างๆ นานา เศรษฐีครอบครัวนี้มีลูกจายเถิงห้าคน มีลูกจายห้าคน คนหล้าจื้อว่าโจติกุมาร เมื่อลูกตังห้าใหญ่โตขึ้นมา โอ้ คนหล้ามีอายุเถิง 10 กว่าปี๋ละ คนเก๊านี่อายุ 20 ป๋ายละ เขาก็ใค่ไปก๊าไปขายเหมือนกั๋นอะ ใค่ไปก๊าไปขายต่างบ้านต่างเมือง ไปขอป้อขอแม่ บาง ต๋อนแรกบ่ใค่อนุญาต โอ้ ของเฮาก็มีสุปะสะเปด มีกิ๋นมีใจ๊ ลูกของเฮาไปเลอะ ลูกก็บอกว่า โอ้ ของนั้นมันมีก๋านหมดก๋านเสี้ยงไปเน่อ เฮ ฮาจะต้องมีก๋านหามาใจ๊มาแตน มันก็มีของหมดไปใจ๊ไป จะต้องไปก๊าไปขาย ขอแล้วขอเล่า ป้อแม่ก็อนุญาตหื้อไป นำของใส่ล้องัวลากไปขาย ค่ำไหนนอนหั้น ผ่านมาหลายมื้อหลายวันหลายเมือง วันนึ่งเดินตางไปก็ไปค่ำก๋างป่า ไปพักในก๋างป่า ในขณะนั้นวัวต่างแตกตื่นอย่างใดก็บ่ฮู้ ฟ้าฝนก่ำลังจะตก ฟ้าฮ้อง งัวแตกตื่นไปคนละตี้คนละตาง ปอดีน้องโจติกุมารก็ไล่ตวยงัวไปแหมตางนึ่งอะ ปอดียักษ์ตั๋วนั้นออกมาได้ยินเสียงคนฮ้องกั๋น โอ้ ลาบปากกูมาแล้วก็ ปอดีไปหันโจติกุมารไล่งัวมา ได้โอกาสดีละ ได้โอกาสจะเอาโจติกุมาร ส่วนปี้ตึงสี่ก็บ่ฮู้ว่าโจติกุมารไปตางไหน โจติกุมารไล่งัวไป ไล่งัวไป ไอ้พญายักษ์ก็ได้ทีละ ได้ทีถะแหลงเป๋นงัว ถะแหลงเป๋นงัว ยักษ์หันใส่ ถะแหลงเป๋นงัว ได้โอกาส ล่อเอาโจติกุมารไปไก๋ไปไก๋เข้าไก๋เข้า เลยจับเอา จับยับเอาโจติกุมารไป ยักษ์ลักไปละ ส่วนปี้ตึงสี่ฮู้ว่าโจติกุมารหายไปไหนเนี่ย เซาะหาไหน ฮ้องหาไหน จ๋นปอดึก จ๋นปอดึกดื่นดื่นคืน จ๋นปอแจ้ง ก็บ่ปะน้อง ร้องร่ำไห้เสียอกเสียใจ๋ เซาะหาไปหลายมื้อหลายวันหลายคืน ก็บ่ปะบ่จวบ โอ้ เยียะเยียงใดเนี่ย น้องหายไปอี้ ลวดเอาล้อลากปิ๊กบ้านละ เกือบ 2 เดือนจะเถิงบ้าน โอ้ ไก๋นักแก ป้อแม่เศรษฐีตังสองหันลูกปิ๊กมาก็ดีอกดีใจ๋ โอ้ เยียงใดบ่หันโจติกุมาร จึงถามซ้ำ โจติกุมารไปไหน ลูกตึงสี่ปี้น้องก็ได้เล่าความเป๋นไปเป๋นมาหื้อป้อแม่ฟัง ผู้เป๋นป้อเป๋นแม่ฮู้ดังอั้น อู้ย เสียอกเสียใจ๋ ร้องร่ำไห้ กิ๋นบ่ได้นอนบ่หลับ กึ๊ดหาลูกหล้าตี้หายไป ป้อเศรษฐีแม่เศรษฐีเข้ามาอู้ ป้อเศรษฐีเข้ามาอู้ปลอบจิตปลอบใจ๋ยังแม่ โอ้ แม่เสียอกเสียใจ๋ไปหลายมื้อหลายวัน บ่ฮู้จะเยียะใด ก็เลยขอหมอโหรมาทำนายตวยตั๊กว่า เอ๊ะ หมอเหย ลูกข้าเป๋นอย่างใดเดี๋ยวเนี่ยตี้หายไปนั่นน่ะ หมอก็มาบวกลบคูณหาร โอ้ เอาตั๋วเศษมาทำนาย บอกหื้อป้อแม่เศรษฐีว่าลูกตี้หายไปยังมีจีวิตอยู่เน่อ บ่ต้องตกอกตกใจ๋ ตี้หายไปก็เพราะเป๋นเคราะห์เป๋นกรรมของลูกต่างหาก บ่เป๋นหยัง สบายใจ๋ได้เน่อ ลูกคนนี้เป๋นผู้มีบุญญาปารมี บ่เมินบ่นานก็จะได้ปิ๊กมาละ ลูกคนนี้จักได้เป๋นใหญ่เป๋นโตในวันหน้าเน่อ ป้อแม่เศรษฐีเน่อ ป้อแม่เศรษฐีฟังอย่างอี้ก็จุ่มใจ๋ดีใจ๋ คลายความโศกเศร้าลงมา ทีนี้ขอกล่าวเถิงโจติกุมารตี้หายไป ตี้ยักษ์ลักไป โจติก็ ตี้ว่าไล่งัวฮ้องหาปี้อ้ายตึงสี่ก็บ่มีเสียงตอบ โจติหลงไปติ๊กๆ นั่นแหละ ถูกยักษ์ลักไป โจติกุมารจะเป๋นร้ายดีอย่างใด ตี้อยู่กับยักษ์ ก้อยติดต๋ามฮับฟังในผูกต่อไปนะ ป้อออกศรัทธาญาติโยม ผูกตี้สองก็จบลงเพียงแค่นี้ ต้องขอขอบคุณอนุโมทนาต่อศรัทธาตี้ได้ตั้งอกตั้งใจ๋ฟัง และวันนั้นไปตี้ดอนจั่น ป่าจั่น เวียงกาหลงเนาะ ไปในงานยกฉัตร ก็มีศรัทธาได้ปู๋จากัณฑ์เทศน์มา ก็มีพ่อสรายุทธ แม่สายฝน จันทร์กุณะ บ้านหนองผาขาว ก็ได้ฝากปู๋จากัณฑ์เทศน์มา แม่เทียมจันทร์ บ้านสันมะเข็ด ก็ได้ฝากปู๋จากัณฑ์เทศน์มา แม่คำล่า แก้วประภา บ้านแสนต๋อ ร่องเคาะ ลำปาง ก็ได้ฝากปู๋จากัณฑ์เทศน์มา แม่ถนอม คำภีร์พิทักษ์เนี่ย บ้านร่องเคาะ วังเหนือ ลำปาง ก็ได้ปู๋จากัณฑ์เทศน์มา ต้องขอขอบคุณอนุโมทนาต่อศรัทธาทุกท่านตี้ได้ฟังได้ปู๋จากัณฑ์เทศน์ในคราวครั้งนี้ตวย เวลาตี้เหลือนี้ ปอกศรัทธาญาติโยม ใผจะโทรมาอู้มาจ๋า มาแจ้งผลก๋านฮับฟังในเจ๊านี้ก็ขอเจิญจวนโทรมาตี้ 081 289 8992 นะ ปอกศรัทธาญาติโยมตังหลาย 081 289 8992 ฟังแล้วได้สาระ ฟังชัดเจน โอ้ หลายท่านหลายคนก็ไปวัดไปวา วันนี้วันเดือน 3 เป็งละ ปอกศรัทธาญาติโยมตังหลาย วันเวลาเฮาก็นึกว่า โอ้ คงเร็ว แต่ปกติเปิ้นก็ไปต๋ามของปกติ ตี้มันเร็วคงใจ๋เฮาคงฮ้อนกา ใจ๋เฮา วันเดือนปี๋ก็ไปต๋ามธรรมดา ธรรมดา เจริญปอน กราบไหว้สาเจ้า ต้านพระครู โอ้ แม่คำนวณกา เจ้า ติดต๋ามฮับฟังอยู่เน่อ ตี้แจ้ซ้อนฟังชัดเจนดีก่อ เจ้า ชัดเจนชัดแจ๋วเลยเจ้า โอ้ หนาวแล้วเนาะ เจ้า หนาวแล้ววันนี้ โอ้ อยู่รักษาสุขภาพเน่อ ปู๊นหนาวก่อเจ้า เออ ปอหายปอดีนิดหน่อย หนาวแต๊เน่อ เออ ต้านพระครูก็ฮักษาสุขภาพตวยเน่อ เออ เจริญปอนเน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน เจริญปอน นมัสการเจ้าต้านพระครู อ้อ โทรมาจากไหน แม่ฮูบ้านเหมืองขี้หลวงเจ้า โอ้ วันนั้นก็โทรมากำเนาะ แม่นแล้วเจ้า โอ้ เมือง วันจะไปหาต้านพระครูตี้ไหล่ปิงเนี่ยบ่ได้ เออ บ่ไก๋กั๋น เมืองจี้หลวง เมืองจี้น้อย บ่ไก๋กั๋น เออ เจ้า เออ มาตางสะปุง มาตางป่าซางเนาะ เจ้า เมื่อก่อนก็อันครูทวีสอน อันแม่ก้า ครูละวันสอนฮองงัวอะ โอ้ เป๋น ใก้ๆ กั๋น ต้านพระครู อยู่วัดนี้เมินแล้วก่อเจ้า โอ้ อยู่วัดนี้ โอ้ อยู่วัดนี้ตั้งแต่ 2506 อะ โอ้ ฮู้จักอยู่เจ้า อาจ๋ารย์ประเทืองเปิ้นเป๋นผู้ใหญ่โรงเรียนไซมูลอะ อาจ๋ารย์ประเทืองเวียงบานเนี่ย บ่มีละ เจ้า เสียไปหมดละวันเนี้ยเนาะ โอ้ เจ้า อาจ๋ารย์ประเทืองเวียงบาน ก่อนอาจ๋ารย์หยังหิมปิงคนอาจ๋ารย์นั่นน่ะ ครูสุนันท์นี่ฮู้จักเนาะ ฮู้จักเจ้า เออ ครูสุนันท์บ้านมะกอกนี่นะ เปิ้นมีชีวิตอยู่เนาะ เออ หมู่นั้น โอ้ มีอยู่กั๋นน่ะ เออ ตี้เปิ้นสอน ตี้เปิ้นสอนแม่ก้านี่นะ บ่เมินน่ะ เปิ้นเกษียณไปเมินน่ะ บ่หันนะ ครูสุนันท์ ครูวัฒนะเขาเลยเนาะ วัฒนะนี่เป๋นแฟนของเปิ้น พระครูคำปัน คำพิชัย ครูคำปัน คำพิชัย ตี้สอนสายมูล เปิ้นอยู่บ้านสัน เปิ้นอยู่บ้านริมปิงปู๊น แม่นเจ้า บรรยากาศ เป๋นครูสมัยก่อนเนี่ย โอ้ ครูคำปันนี่เปิ้นมักปลาทูเก็มเน่อ ครูคำปัน ครูนิสากรเนาะ เออ เปิ้นมักห่อปลาทูเก็มมาตึงวันน่ะ เจ้า ใก้ๆ จะเถิงเมื่อตอนนี้ต้องไปดังไฟแอนปลาทูเก็มอะ เจ้าสอนโจกนะ ตุ๊เจ้าเปิ้นยกขันข้าวมาหื้อครูกว้าง เออ ใค่หันอดีตเนาะ วัดวาอารามต่างๆ จะเหมือนเก่าก้านะ ขอบคุณเน่อ เจ้า ต้านพระครูอย่างก็ครู พระครู ครูอุ่น อุ่น เปิ้นยังมีชีวิตอยู่เนาะ เออ มี เปิ้นจะทำบุญอายุ 94 ปี๋อะ วันตี้ 2 พูกวันฮือนี่ก้า อ๋อ เจ้า จะครบ 94 อะ อ๋อ สาธุเจ้า ได้ยินเสียงก็ใจ๋ดีแล้วเนาะ 94 ครูอัฏฐะ พระจื้อเปิ้นพระครูอัฏฐกิจจาธร ครูบาอุ่น เจ้า ต้านพระครูเทศน์ธรรมกำเมืองนี่ โอ้ เข้าท่าน่ะ ได้มาอธิบายทบทวน เข้าใจ๋ดี เจ้า ฟังไปเรื่อยๆ เน่อ แต่ละธรรมกำสอนนี่น่าฟังจังเลยเจ้า เออ ขอบคุณ ขอบคุณ เจ้า สาธุนะเจ้า เออ เจริญปอน เจริญปอน ไหว้สาเจ้า ต้านพระครู โทรมาจากไหน เมืองสวรรค์เจ้า โอ้ แม่ไลกา เจ้า ไหว้สาเจ้า โอ้ ฟังชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า อ๋อ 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 อากาศหนาวก่อบ้านใหม่สวรรค์อะ เออ หนาวพอดีเจ้า ฮะ พอดี พอดี ตังนี้ก็เหมือนกั๋น ปอหื้อพอดี บ่เถิงกับหนาวล้ำไป ขอบคุณแม่ไลเน่อ เจ้า ไหว้สาเจ้า เจริญปอน